কিতা বে, বুঝলাম না, রিস্কা ইখান অত জাম অইলো কিতা লাগি? দেখি চাই, চেইন ইগু ফাঁসি গেল না কিতা? না তো, চেইন তো ঠিক আছে, ফ্রি ঘুরে। যার আছে তার সব বায়ু আছে। মানষে জিম করইন গিয়া, টেকা দিয়া বডি বাড়াইন, কোমরর মাংস ফুলাইন, মুখ ফুলাইন। আমার সুতমানের কুনু বায়ু কিচ্ছু নাই। দিনর মাঝে হাজার হাজার পেডেল মারি, কিন্তু আমার কোমরর মাংসটা অয় রুন। ওবা চাইয়া দেখো, হুকইনর লাখান ছোটা লাগি গেছে। আইজকে গিয়া পেডেল একটু বাড়াইয়া মারি, মনে অয় আইজকে অইযিবো একটু কোমরর মাংস উংস। যাইগি সামনে দিয়া গিয়া, প্যাসেঞ্জারও নাই, ও আছইন মনে অয়। আইজকে সারাটা দিন রুজিও করছি মনে অয় মাত্র 80 টেকা। মাজনরে কিতা দিতাম আর আমি কিতা নিতাম? ই যে গরম পড়ছে, প্যাসেঞ্জারও বারইরা না। যাইগি বাড়িত গিয়া ভাত চিটা খাইলাই গিয়া। ওই বেটা বন্ধু, উবা চাইন। কিতা অইছে বে? কইরাম রে ভাই, ইবায়দি যে এখন যাইতে, দেখরে নি আসমানো যে রইদ উঠছে। ওই যে গরম লাগের, আট সামনে যাই, টমটমে কতখান পাইনি। আচ্ছা, আট। অত দেখিয়ার খালি রিস্কা এখান। ও রিস্কা, ওই, ও রিস্কা। দেখো, হুরুতাইন্তে ডাকরা কিলা, ওই রিস্কা, ওই রিস্কা। রিস্কায় কিতা জুয়াব দিতো নি? আমারে ডাকের না তো, আমি আমার যাইগি। মিজাজটা ইলা খারাপ অইলো আনি। দেখরে নি বন্ধু, দাম দিল না। কিতা বেটা বন্ধু, রিস্কালারে ডাকলে দেখা যায় জুয়াবও দিল না। ওই তো, আমারে দামও দিল না। বেটায় তো উবাইয়া কিচ্ছু কইতো আছে। আচ্ছা বন্ধু, বাদ দে, আটিয়া যাই। তার কত বড় সাহস, হে আমারে দাম দিছে না। ওই উবা, দূর বেটা হর। ওই বেটা, উবা রে বা, বাদ দিলা। ওই রিস্কা, হুনস না নি, ওই রিস্কা। অত ডাক ডাকি, ইগু কিতা খাল নি? মাতাইয়া দেখি চাইন। ও মে নবাব সাব, অনো উবাও চাইন। কিতা অইছে বাবাই? অত সময় ধরি ডাকিয়ার, তুই কিতা কানে হুনস না নি? তুমি রে বাবাই এমনে মাত মাতরায়, আমারে ডাকলে তো আমি হুনলাম অনে। তুমি আবার আমারে কুন সময় ডাকলা? কিতা কইয়া ডাকছো একবার তা কও চাই। ওই রিস্কা, ওই রিস্কা, ওই রিস্কা। তিনবার কইয়া তোরে ডাক দিছি। ই কিতা কও মিয়া, তুমি তো ডাকছো রিস্কারে, তুমি তো আমারে ডাকছো না। ডাকছো তুমি রিস্কারে, রিস্কারে কও জুয়াব দিতো যাও। দূর বেটা, বাদ দিলা, আটিয়া যাইমুগি। দেখি রে বা, উবা। আমরারে রে বা তুমি লইয়া যাইবায় নি? কই যাইতায়? আমরা রে বা অউ সামনে যাইতাম। না রে বা, আমি এখন বাড়িত যাইতাম ভাত খাবার। এখন টিপো যাইতাম নায়। আমার এখন পেটো লাগছে, তুমি তাইন অন্য রিস্কা যাইওগি। ও বা, এরে বা তুই, ও বা মামা, যাওগি তুমি। হে এক কথা কইলাইছে, কিচ্ছু মনো নিও না। আমরা আটিয়া যাইমু। ওই বেটা, ও ভাই, ইগুরে আবার তুই কিতা কইতে? যাওগি রে বা তুমি, আমি তারে বুঝাইমু। আচ্ছা রে বাবা, তুমি যেলা সুন্দরে মাতরায়, বেটা ইলা সুন্দরে মাতছইন, বেটা ডাকে রিস্কারে। আচ্ছা, আমি এনে কিতা কুনু দুষ করলাম নি? আমি রিস্কা চালাই করি, আমার একটা তো নাম আছে রে বাবাই। আমি তো একজন মানুষ ভাই, রিস্কা চালাই করি, আমার কিতা কুনু দাম নাই নি? আমরারে তো একবার ভাই কইয়া ডাকলেও তো অয়। আমরা কত কষ্ট করি রিস্কা চালাই, আমরারে না ডাকিয়া বেটা ডাকে রিস্কারে। হে আসলে জিনিসটা বুঝছে না, তার অইয়া আমি মাফ চাইলিলাম তুমার কাছে। মনো কিচ্ছু আনিও না। না ভাই, আমার মনো কিচ্ছু নাই, যাচ্ছে যাউক্কা। দূর বেটা, তুই বেশি বুঝস। রিস্কাআলা অইলে করি মানুষ নায় নি? চাচা মামা কইয়া ডাকলে তো অয়। অত গরম অওয়ার দরকার কিতা? মানুষর মনো কষ্ট দেওয়া ঠিক নায়। যাইতো না, তুই ইখান উবাইয়া কইয়া যাইতো না নি? যে কুনু পেশার মানুষ অউক, সম্মান দিলে সম্মান পাওয়া যায়। ইখান বুঝস না নি? চাচা মামা কইয়া ডাকলে তো অর, রিস্কা কইয়া ডাকার দরকার কিতা? আচ্ছা রে ভাই, ইখান ফালা, যে রইদ লাগে, আট চল যাইগি। আচ্ছা আট। হুন বন্ধু, তোরে অনেকটা কইলিছি, কিচ্ছু মনো আনিস না। না রে বন্ধু, তুই ঠিকউ কইছত, ভুলটা আমারউ অইছে। দেখতে তো বুঝা যায় বাক্কা শিক্ষিত ফুয়াইন গুনতা। আর ডাকরা রিস্কারে, রিস্কা জুয়াব দিতো। আমরারে ভাই ডাকলে তান মনো অয় সম্মান কমি যিবো। সম্মান যে বাড়বো, ইখান তাইন আর চিন্তা কররা না। অতার লাগি তো আমি কইলাম, আও রিস্কা জুয়াব দিবো। কি সুন্দরে তাইন ডাকরা, "এ রিস্কা, এ রিস্কা, এ রিস্কা।" তাইন স্বর্ণ চৌধুরী আইছইন, রিস্কা চলতা। যাইগি বাড়ি।